بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މަކާރިމުލް އަޚްލާގުގެ ސިފަތަކުން ޒީނަތްތެރިވުމަކީ، އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ދެދުނިޔެއިން ވެސް ކުރާނެ ކަމެއް. ދުނިޔެމަތިން މީސްތަކުންގެ ލޯތްބާ އިޙްތިރާމް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމެއް، މަތިވެރި އަޚްލާގީ ސިފަތަކުން ޒީނަތްތެރިވުމަކީ. އޭގެ އިތުރަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ އުޚްރަވީ ގޮތުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މުސްލިމުންނަށް ފައިދާ ކުރާނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއްގައިވޭ، ހަމަކަށަވަރުން މުއުމިނަކު އޭނަގެ މަތިވެރި އަޚްލާގުގެ ސަބަބުން ސުންނަތް ރޯދަ ހިފާ، ސުންނަތް ނަމާދުކޮށް، ދަމު ނަމާދުކޮށް ހަދާ މީހުންގެ ދަރަޖައަށް އޭނަ ވާޞިލް ވެވޭނެ، އޭނަގެ އެ މަކާރިމުލް އަޚްލާގު، މަތިވެރި އަޚްލާގީ ސިފަތަކުގެ ސަބަބުން. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށްޓަކާވާ އަޅުކަމެއް. ހަމައެކަނި ދުނިޔަވީ ކަމެއް ނޫން، ދުނިޔަވީ ގޮތުން އެކަންޏެއް ނޫން އަޅުގަނޑުމެންނަށް މި ސިފަތަކުން ޒީނަތްތެރިވުމުގެ ފައިދާ އޮތީ. ޤިޔާމަތްދުވަހުން ﷲ ތަޢާލާގެ ނިޢުމަތުގެ ގޯތި ސުވަރުގޭގެ މަތިވެރި ދަރަޖަތައް ޙާޞިލު ކުރާނެ. ރޯދަ ހިފާ މީހުންނާ ރޯދަވެރިންނާ އަޅުވެރިންގެ އެ މަތިވެރި މަޤާމަށް ވާޞިލުވުމުގެ މަގު ފަހިކޮށްދޭނެ ކަމެއް މަތިވެރި އަޚްލާގީ ސިފަތަކުން ޒީނަތްތެރިވުމަކީ. އެހެންވީމަ، މަތިވެރި އަޚްލާގީ ސިފަތައް ހޯދާ ބަލާ ދަސްކޮށް، އެ ސިފަތަކުން އަޅުގަނޑުމެން ޒީނަތްތެރިވަމާ ހިނގާ.